জিংতা ইলে মরানি লাগতই, এহান ধ্রুব সত্যহান। কিন্তু সময়র আগে গিয়া পড়লেগা ঔহান নিয়াম দুঃখ লাগে। কতদিন আগে বাংলাদেশ মাটিত আমার সমাজর নিয়াম পরিচিত মানু আগ, যেগই সমাজ সেবার লগে অনবরত সাহিত্য সেবাও করিয়া যারগাগ। যদিও আমি গিরকর লেখা বা লেরিক উসাদে পাকরানির সুযোগ না পাসি, তবুও আমি গিরকর কথাবার্তায় সাক্ষাৎকারে গিরকর প্রতিভা পরিস্ফুট অইয়া ফুটেছিল। গিরকে বাকা পেয়া সাহিত্য ও সংস্কৃতি ক্ষেত্রে বহু কাম করিয়া গেছেগা। আরতা আমি ভবিষ্যতেও আশা করেছিলাং গিরকরাংত আরাকউ লাহুল কাম পেইতাঙাই বুলিয়া। কিন্তু বিধির বিধান ঔহান কুনগইও খণ্ডা নোয়ারতারা। মানুর জীবন এহান কচুর পাতাহান। কচুর পাতাহানাত পরের পানি উতা কোন মুহূর্তে ফুটাগ অইয়া থক্ক বাহিয়া পড়ে, ঠিক উসাদে আমার জীবন এহানও উজ্জ্বল পানির ফুটাগর ডেকি থারতা। আরতা উগ পলটে নিয়ে যরগা। গত 15 তারিখ থাংচার দিনে আমার হাব্বির নিঙর বারো শ্রদ্ধার ডক্টর রঞ্জিত সিংহ গিরক আমারে আকতা বেলিয়া পরধামে যাত্রা করল। এ দুঃখ এহান হুদ্দা বাংলাদেশে আসি বিষ্ণুপ্রিয়া মণিপুরীকা বুলিয়া নাগই, এহান ভারত তথা সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজ বারো মানব সমাজরকা নিয়াম ক্ষতিহান বুলিয়া আমি নিংকরিয়ার। কলামন্দির ডিজিটাল আর্কাইভর তরফেত্ত আমি গিরকরে ভাবপূর্ণ শ্রদ্ধাঞ্জলি জানিয়ার। গিরকর বিদেহী আত্মায় সদ্গতি লাভ করক, এহানেই আমি করুণাময় ভগবান প্রার্থনা করিয়ার। আরতা আজিকার দিনে দুঃখত বুড়েছি গিরকর পরিবার পরিজন, আত্মীয় স্বজন তথা সমগ্র বাংলাদেশর বেয়াপা বেইবুনির প্রতি আমার সমবেদনা থাইল। 2012 সনে গৌহাটির জিলা গ্রন্থাগারে দ্বিজ লক্ষ্মীন্দ্র সিংহ গিরকর থৌতালে দ্বিদিন জুড়িয়া ডাঙর সাহিত্য সংস্কৃতি উৎসব আহান অসিল। উপেই বাংলাদেশর প্রায় 40গর চুয়া প্রতিনিধি উপস্থিত আছিলা। উপেইত আর আর গিরিগিথানির লগে ডক্টর রঞ্জিত সিংহ গিরকও বিশিষ্ট অতিথিগ অইয়া আছিল। গিরকরে সম্বর্ধনা দেনার উপরিও গিরকে তার অমূল্য ভাষণহান হাবির মুঙে তুলিয়া হাবিরে মন্ত্রমুগ্ধ করেছিল। মিও গিরকর হুরকাং সাক্ষাৎকার আহান লনির সুযোগ পাছিলু। ডক্টর রঞ্জিত সিংহ গিরক জরম অসেতা 21শে ফেব্রুয়ারি 1955 সনে। বিশিষ্ট লেখক বারো গবেষক ডক্টর রঞ্জিত সিংহ তাজপুর ডিগ্রি কলেজর প্রাক্তন পদার্থবিদ্যার অধ্যাপক আছিল। মৌলভীবাজার শহরর বাসভবনে গিরক আকতা নিংশাহান বন্ধ অইয়া দৌর খইয়া পেইল। দিনহান অইলগাতাই 15ই জুন 2024 সন। 1980 সনে বাংলাদেশ বেতার সিলেট কেন্দ্রত্ত সম্প্রসারিত অসিল মণিপুরী অনুষ্ঠান উতা তার লেংকরা খাম্বা থৈবি নাটক উহান প্রচার অসিল। 1976 সনেত্ত করিয়া 2024 সন পেয়া মোটামুটি পাঁচ দশক জুড়িয়া গিরকে সমাজর গবেষণা বারো সাহিত্যর ভাণ্ডারও চাংখল করে দেসিল। দুর্লভছড়ার মণিপুরী সাহিত্য সংস্কৃতি একাডেমির তরফেত্ত তনুবাবু সিংহ স্মারক সম্মান 2017 সনে গিরকরে দেনা আছিল। উতা বাদেও ক্ষুদ্র নৃগোষ্ঠীর ঠার বারো সাহিত্যত বিশেষ অবদানরকা বুলিয়া গিরকরে 2023 সনে বাংলাদেশর আন্তর্জাতিক প্রতিষ্ঠান আমাত্ত আন্তর্জাতিক মাতৃভাষা পদকে অলঙ্কৃত করেছিলা। মি হারপাসু মতে গিরকর লেংকরা লেরিক কতহান অইলগাতাই মণিপুরী ঐতিহ্যগাথা, সুরর মালাদান, স্বাধীনতা সংগ্রামে বাংলাদেশর মণিপুরী সমাজ, 1901 সনেত্ত 1971 সন পেয়া, মণিপুরী রূপকথা, বাংলাদেশের মণিপুরী কাব্য সম্ভার, বাংলাদেশের মণিপুরী ভাষা ও সাহিত্য, বাংলাদেশের মণিপুরী সমাজ ও সংস্কৃতি, কনাক কেথক, উহান প্রকাশ করেছেতা বাংলাদেশ মণিপুরী বিষ্ণুপ্রিয়া সাহিত্য পরিষদ, কমলগঞ্জ, মৌলভীবাজার, সিলেটেত্ত। থাম্পাল এ লেরিক এহানও প্রকাশ করেছেতা মণিপুরী বিষ্ণুপ্রিয়া কাব্যগ্রন্থ, এহানও বাংলাদেশ মণিপুরী বিষ্ণুপ্রিয়া সাহিত্য পরিষদ, কমলগঞ্জ, ভানুগাছ, মৌলভীবাজার, সিলেটেত্ত ফঙসেহান। চিকারি বাগিয়া কাব্যগ্রন্থহান, কথিকা মাথেক, নিয়তি, এহান বিষ্ণুপ্রিয়া মণিপুরী কাব্যগ্রন্থহান। বাহানার পরাণ, শৌর কবিতা, সত্যম, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পত্রহান। সেনারি, শৌর কবিতা, ভানুবিল কৃষক প্রজা আন্দোলন, বারো মণিপুরী বিষ্ণুপ্রিয়া সমাজ। পরবর্তী লেরিকহান অইলগাতাই পূজারিণী। ওহানর পরবর্তী নিংসিং নিরলে। পরবর্তী অক্ষরর ওয়ারি। ওহানর পিছে গোকুলানন্দ গীতিস্বামীর এলা। এতা তা অইলগাতাই গিরকে ইকরেসে বা গিরকে ফঙকরেসে লেরিক বুলিয়া আমি হারপেইলাং। লমইতেগা আজিকার এ খেলতাম এহানাত গিরকর লগে হবাইয়া পরিচিত অসি, গিরকর লগে উঠা বহা করেসি, আমার সমাজর বিশিষ্ট লেখক তথা সমাজসেবক শ্রী প্রভাসকান্তি সিংহ শিলচরেত্ত, বারো দ্বিজ লক্ষ্মীন্দ্র সিংহ গিরক গৌহাটিত্ত। তানু দ্বিয়গি ডক্টর রঞ্জিত সিংহ গিরকর বিষয়ে দিয়াক কথা মাতানি বাদেও কলামন্দির ডিজিটাল আর্কাইভ ইউটিউবর মাধ্যমে শ্রদ্ধাঞ্জলি বারো পরিবার পরিজনর প্রতি সমবেদনা জানাইলাং। ওহানরকা কলামন্দির ডিজিটাল আর্কাইভর তরফেত্ত গিরকাসিরে অশেষ ধন্যবাদ জানার। আপনালোকে তাপথাইয়া এ গিরক দ্বিয়গির বার্তালাপহানি হুনেদিক। গিরিগিথানি হাব্বির প্রতি অশেষ ধন্যবাদ থাইল এ ভিডিও চা দেনিকা বুলিয়া। ধন্যবাদ গিরিগিথানিরে। হান্তে না, জাস্ট মি কথা আহান হারপেইং বুলিয়া। ওরে যে ডক্টর রঞ্জিত সিনহা যে দৌ অইল যে। হ্যাঁ। হাই, উহানতে উরে মিতে মি লগ পেলু তাতে এপেই যে ডাঙর সাহিত্য পরিষদ নিয়া লক্ষীন্দ্রহান যে আছিল নাই, উহানাত মি আহাসিলগো নাই। হ্যাঁ। হান্তে, হাই, হাই। তি কিসাদে পাসিলে উহানি মি জাস্ট, এবাতে স্মৃতি নিয়া আহান যেমন হুকাং বিদেশ আগইলু করলে আমার কা মানে হবা উলিয়া, উহানলৈ মি চেষ্টাহান লাগেসুতা। হ্যাঁ। মি ওপেইত গৌহাটিত করলো নাই, লক্ষীন্দ্র। High, high. হান্তে গৌহাটিত্ত বাংলাদেশ ফিরতে কৈলাসহর ইয়া ফিরতাইগো। হ্যাঁ। হান্তে ফিরতাই হান্তে মোরে রবিয়ে যোগাযোগ করলো, তা তানু শিলচরে প্রোগ্রাম আহান করানি মনেইতারা হাব্বিয়ে। ও, হাই, হাই। বুললো হান্তে মি শিলচরে সাধু ঠাকুর আশ্রমে প্রোগ্রাম আহান জুটলু, তা উপেই আইলা তা তানু হাব্বি টিমহান। ও। ও সেম টিম ওহান, হ্যাঁ। শিলচরে আইলা, মি শিলচরে তানুরে হোটেল টোটেল বুক করিয়া, কিতা করিয়া, মোর ঘরেও আসিলা, তাতে করিয়া অ্যারেঞ্জ করিয়া, সাধু ঠাকুর আশ্রমে প্রোগ্রাম আহান করুইলু, এলা বা তার নাটক কিতা কিতি। হাই। উপেই তুরে রঞ্জিতর লগে পরিচয়। ও হো হো হো, আচ্ছা, আচ্ছা, আচ্ছা। ওহান কোন ওহান সন? পয়লা পরিচয়। কোন সন আছিল তা? নিংসিংর তা? ওহান 12র। 12র। 2012র 21শে ফেব্রুয়ারি মি করলু এপেইত। আন্তর্জাতিক মাতৃভাষা দিবসে মি করলু শিলচরে। আচ্ছা, আচ্ছা। উতা গুয়াহাটিত্ত 20 তারিখে, 21 তারিখে আইলা। হাই, হাই। নিয়ামপারা আছিলা, প্রায় 35-40গো আছিলা মানুতে। হ্যাঁ। উতার মাঝে চারিগো না পাঁচগো আনুরে ডাউকি অইয়া লালসি বুললা। লালসি। চারি পাঁচগো, বারো বাকি তা আছিলা হাব্বি। হান্তে রঞ্জিত গিরকর বিষয়ে কিহান তি মাতানি মনার? রঞ্জিতর লগে উপেই পরিচয় অইল, আমার বিয়া আছিল নাই, পরিচয় অইয়া তার লগে নিয়াম ইয়ে অইল, জমিল। তা বাংলাদেশর আমার বিষ্ণুপ্রিয়া মণিপুরীর পয়লাকার পিএইচডিগো তা। হ্যাঁ, পয়লাকার পিএইচডি। হ্যাঁ, আমার তো কালীপ্রসাদ নাই। তানুরতা রঞ্জিতেই পয়লাকার পিএইচডিগো বাংলাদেশে, আমার মানুষ। হান্তে তা কি সাবজেক্টহানলো পিএইচডি করেসে, হান্তে হারপাসিলে তা? না, ওহানতে আঙকরিয়া হারপানি লাগতই। হাই দে, হাই দে, হাই দে, কিতাও নেই, মে হারপেইতে পারি। তা এমনিতে সায়েন্সর লেকচারারগো আছিল, প্রফেসরগো। ও হো হো। তাজপুর, মৌলভীবাজার টাউনে তাজপুর ডিগ্রি কলেজ। ওগর সায়েন্সর প্রফেসরগো তা আছিল, উপেইত রিটায়ার অইল। রিটায়ার অইয়া উমে তা গরম করিয়া আছে উপেইত। মৌলভীবাজার টাউনে, তার ঘর ঘোড়ামারা। আদে এতা এপেই আছিল পরিচয়র মাধ্যমে তা অনুরোধ করিয়া গেলগা নাই, মোরে বাংলাদেশ যানার কা হাবিও মোরে যখন এপেই মানে তানুর আতিথেয়তা ওহান নিয়ামপারা হবা করে করলু। হ্যাঁ, হবা আছে, হবা আছে। করানির পরে তানু হাবিয়ে মোরে বারে বারে রিকোয়েস্ট করলা যে বাংলাদেশ এখন যানার কা। বাকি কুঙ্গই নিয়াম করলা তা, নাং দুহান মাতে পারতি তা। সুভাষিস। সুভাষিসে, হ্যাঁ। শুভাশিস, সুশীল। বারো সুশীল, সুশীল। আয়া গিয়ে তানু মেইন গি নাই, হ্যাঁ, তানু লিড করিয়া আছিলা গো। এগে মেইন গি, হ্যাঁ, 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 হ্যাঁ। আই তো মাতলাম তো, তুই গেছিলেগা, গেছিলেগা বাংলাদেশে। আচ্ছা, আমি একদম আর ইয়া দি, ওহান ফেব্রুয়ারি ইয়া। তানু মে মাসে শঙ্করে আইলা মণিপুরী থিয়েটারর দল উহান। উপে রবীন্দ্রনাথর সার্ধবার্ষিকী, মানে 150 বছর পূর্তির অনুষ্ঠান ভারত বাংলাদেশ মিলিয়া করলা যৌথ। সরকারেত্ত তানুরে দিয়া পাঠাইল, ভারতের তিনহান জাগাত, আগরতলা, শিলচর, কলকাতা তিনহান জাগাত নাটক প্রদর্শন করানিকা দিলা উপে। উপেও মোর ঘরে আছে। আচ্ছা, আচ্ছা। ও তোরে দিখরু মোর ঘরে থাইলা নাই, দিখরু মোর ঘরে থানার পরে, পিসারও আনতে বৈশ্য রঞ্জিত না আছে। হ্যাঁ, পিসার রঞ্জিত না। মণিপুরী থিয়েটার হানতে, তানু বারো বারে অনুরোধ করলা আমি বাংলাদেশে যানা। তো উপেইত ইমে ও 2012তে নভেম্বরে আচ্ছা। দুহান হান দিলা, তানুর সমাজ কল্যাণ সমিতির অফিসগো সাকা। বারো মৃদঙ্গ উৎসব আহান করলা তানুর। এরে দিওহানিত নিমন্ত্রিত ইয়া গেলাঙ্গাতা। আমার টিমহানাত আছিল তাই রবি, মি, কুমকুম দি, কামিনী দা, বারো হেমকান্তি মামা, হেমকান্তি। আচ্ছা, আচ্ছা, আচ্ছা। এরপরে শিলচরের পাথারকান্দিত্ত প্রীতি। ও, প্রীতি, সিঙ্গার উগো। হ্যাঁ, তে ও প্রোগ্রামে অনিকা মাতেছিলা হানতে, প্রীতিরে নিলাঙ্গা। প্রীতি, বারো মি, রবি, আমার তা দিয়ে কেউ গেছিলি আর লগে, আমার দিয়ে গেছিলাঙ্গা। হ্যাঁ, হ্যাঁ। ওরে গুয়াহাটিত্ত হ্যাঁ, কামিনী বিনি। গিয়া মোটামুটি এক হাপ্তা আছিলাং। ও বাবা। উপেইত হাপ্তা। রঞ্জিতর লগে আর এক তার ঘরে ভাত কিতা খুইল নিয়া। হ্যাঁ, হ্যাঁ, হ্যাঁ। অন্তরঙ্গতা বানা রাখাও জবর হইল তার লগে। হ্যাঁ, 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 হ্যাঁ। আচ্ছা, এরপরে আমি উপেই আছিলাং, তিনহান প্রোগ্রাম অ্যাটেন্ড করলাং। পয়লা মৃদঙ্গ উৎসব, বারো তানুর সমাজ কল্যাণ সমিতির অফিসগো সাংকা, বারো রাস মেলা, 2012, 28 নভেম্বর রাস মেলা, ওহান বারো লগে তানুর চিফ জাস্টিসগো আছিল সুরেন্দ্র সিংহ, তার জিলকর বিয়াও অ্যাটেন্ড করলাং। ও বাবা, হ্যাঁ, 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 হ্যাঁ। ও ভিজিট ওহানাতে চারিহান, উপেইত্ত এরে আমি ব্যাক করলাং তা। হানতে নিয়র আমার এরে ডক্টর রঞ্জিত সিনহার পরিবারর বিষয়ে কিহান তার পাছত? তেই কিসাদে মে হাউস ওয়াইফগো? তার তা, হাই দা হাউস ওয়াইফগো, মতলব দুগো নিঙল শৌ দুগো আছি। ও, নিঙল শৌ দুগো আছি। আগর ঢাকাত থাইরি। নাঙহানি নিছি মোর যে, মাত, মাত। না, নাঙহান মনে নেই। ওদিন তারা নিকালাছিলা নাই, ওটা উপেইত ভিডিও কল দিয়া টটরলাং, সুশীল আহিল লগে, সুশীল সুভাষিসে মোরে দেউইলা, ডেড বডিগো, লগে মাতলা, এবাকা জিলকরে বাসিয়া আছি, তা জিলক ঢাকাত্ত আইরি, ঢাকাত্ত আইয়া ফুইলে আই তারে, আনি তাই ইয়া বুলিয়া, ওহান পেয়া। আচ্ছা, আচ্ছা, আচ্ছা। তা অ্যাকচুয়ালি বাংলাদেশর লিডিং রাইটারগো। আমার মানু যত রাইটার আছে, তা হাবিত্ত নিয়াম ইনফ্লুয়েন্সিয়াল, তা বারো তাতে আন্তর্জাতিক পদক পাসেগো নাই। আন্তর্জাতিক। বাংলাদেশ ন্যাশনাল অ্যাওয়ার্ডও তা সরকারি। মানে, হায়, হায়। যেমন মাতৃভাষা পদক। মাতৃভাষা পদক, হায়, হায়। উসাদে জিনিস, ইয়ান অ্যাওয়ার্ড আহান, ন্যাশনাল অ্যাওয়ার্ড আহান দেসে, বারো আগরতলাত্ত তারে আন্তর্জাতিক পদক আহান দেছিলা। দেছিলা। লেখাপড়া এতাত্ত নিয়ামপারা মানে তা ফেমাস। সরকারিভাবে তারে রূপা দিলা, এরে বই করানিকা। হ্যাঁ, হ্যাঁ। তার লেরিক টেরিক প্রবন্ধ টবন্ধ কিতা কিতি আমার হাব্বি মণিপুরীর বিষয়ে আর কি। হ্যাঁ, হ্যাঁ, হ্যাঁ। হাব্বি মণিপুরীর বিষয়ে সরকারি সাহায্য পেয়া তা ই করিয়া গেছে। এখন বাক্কা ডাঙর ডাঙর ভলিউম আর কি। লেরিক উতা তা ই করিয়া গেছেগা। আচ্ছা, তোর মেসেজ আহান মি অ্যাড করিম, তা মেসেজ আহান দেনে তারে, তার বিষয়ে। Me as a whole বাংলাদেশবাসীর কা বুলিয়া, উহান মি বরা পারিম তা উসাদে। না, না, মে সমবেদনা জানিয়ে, সমবেদনা, হ্যাঁ, তো অলরেডি দেহেসত গো, হ্যাঁ, না, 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 হাই। তিতে স্বয়ং মি মাতিং আর কি। মাত, মাত, কিত্তাও নেই, মি মাত। মি সিংহর প্রয়াণে প্রভাসকান্তি সিংহ ভারতর শিলচর শহরেত্ত মোর শোক বার্তাহান দেউরি। মি নিয়ামপারা মর্মাহত, গিরকর লগে মোর নিয়ামপারা ঘনিষ্ঠতা আছিল, লেখা মেলা এতার ব্যাপারে। তা মোর ঘরেও আছিল, মি নিজেও বাংলাদেশে গেছিলুগা, তার ঘরে আতিথেয়তা নেছিলুগা। তার আকস্মিক প্রয়াণ অছে, হঠাৎ অইলেহান, মি নিয়ামপারা আমি মানে বিশ্বাস করে নুয়ারুরি। তার বিয়োগে, তার নেয়নিয়ে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য তথা সমাজর নিয়ামপারা ক্ষতি অইল, অপূরণীয় ক্ষতি অইল। তা বাংলাদেশর পয়লা পিএইচডিগো আছিল। গবেষণা করিয়া পয়লা পিএইচডি পাসেগো। এবং তার লেখা, যেতা প্রবন্ধ, কবিতাত্ত করিয়া হাবি ধরনর লেখা, হাবি আমার বিষ্ণুপ্রিয়ার উন্নতির সালে তা ইকরিয়া গেছেগা। তা সরকারি জাতীয় এবং আন্তর্জাতিক পদক পেয়া পাসেগো তা। এবং সরকারি সাহায্যে, সরকারি খরচে তার বই নিকুলেছিল, তার বই প্রিন্ট অছিল। গিরক বাংলাদেশে থাইলেও পুরা ইন্ডিয়া বাংলাদেশ মিলিয়া গোটা বিষ্ণুপ্রিয়া মণিপুরী সমাজর সাহিত্যর উন্নতিকল্পে কাম করিয়া গেছে। আগো গিরকর বিয়োগে আনাত মানে মনর দিক দিয়া আমি মানিয়া নেনা হিনপাউরি। অপূরণীয় ক্ষতি আহান অইল। যেতা বিধির বিধান, ঔ হিসাবে গেলগা, এহান আমি মানিয়া নেনা লাগতই। মি তার শোক পরিবারর প্রতি সমবেদনা জানাউরি, হাবিয়ে এহানরে সহ্য করিয়া গিয়া তার আত্মাগো যাতে চিরশান্তি হোক, ঔ নিঙে হাবিয়ে প্রার্থনা করে দিক বুলিয়া, মি নিজেও প্রার্থনা করিয়া মোর কথা আনিলাম। ধন্যবাদ প্রভাসকান্তি গিরকরে, গিরক শিলচরেত্ত টেলিফোন যোগে মোরে কথা আনি মাতানিকা বুলিয়া গিরকরে বহুত ধন্যবাদ জানাউরি। পরবর্তীতে আমি কোনো সময় বারো আমি যোগাযোগ অইতাঙাই। আজিকার কা বুলিয়া শুভরাত্রি দিলু। ধন্যবাদ। ধন্যবাদ। Thank you. গিরিগিথানি, আমি নিয়াম দুঃখর পৌহান পেয়া আমার অন্তর কাঁদিয়া উঠে। আসলে তে এসাদে কম সময়র মাঝে যে আমি ডক্টর রঞ্জিত সিংহ গিরক, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর উজ্জ্বল তেরাগো। গিরকরে হারিতাঙাই বুলিয়া কল্পনাই নাও করেছিল। মি ঠিক গিরক দৌ অনার আগেকার দিনে মি মস্কোর যে নির্বাচন অইল বাংলাদেশর, ঔ ব্যাপারেও গিরকরে ফোন করেছিল, গিরকে বহুত মানে হারৌ হারৌ অইয়া য়ারি ফুরি দিয়া ফাগি ফারাং করিয়া মোলো টটরলো। ওহো, হায়, হায়। ঔ গিরকগো পিছেকার দিনে ঠিক বিয়ানে মানে খবর পিরাক করে পেলু যে মোরে সুজিত সিংহ সোনা গিরকে মোরে মাতল, কাকা খবর আনতে বলতে কিতা আর বাংলাদেশর রঞ্জিত সিংহ গিরক দৌ অছে। হে, কিতা মাততা? কালিও তো আমি তো ভাই হারৌ হারৌ এই আর না কাকা, বাগা আমি ফেসবুকে দেখলু, ডক্টর রঞ্জিত সিনহা no more বুলে আগে দেছে। লগে লগে ফেসবুক আর খুলিয়া চেইতে দেহুরি, রঞ্জিত দার মেসেজ ওহান, সুশীল কুমার সিংহ গিরক, পুলিশ সম্পাদক তা হবা করে। হায়, হায়। দিয়াতে মোর অন্তরাত্মা একদম কাঁদিয়া উঠিল আর কি। মি জারে নুয়ারলু আর কি। এতে কিহান বিলা, লগে লগে মি সুশীলরে ফোন করলু, সে যেতা অক তাও মানে গিরকর করে আনলারও। তার তাতে মোরে তার নাই, মোরে তা ভিডিও কল করিয়া মোরে দেখিল। আচ্ছা, গিরকর লগে কিসা পইলা পরিচয় আছিলতা আপনার? পরিচয় আনতে আসলে পইলাতে মোর চাক্ষুষ তার দেহান, তার লগে ইয়ান। আমার পাথারে যে মহামেলা আছিল, মহামেলা গিরক আছিল, ওকে তার লগে দেখা আছিল। ওইটা খুব কম সময় দেখা আছিল। হ্যাঁ। ওকে আমার লগে তার ঠিক আর্থিক যোগাযোগ আমার সাথে নেই আছিল, না আছিল, হায়, হায়। আছিল আরে। তার আগে আমি, মোর মনে পড়ে, তার লগে নিয়াম গভীর হয়ে যোগাযোগ। আক্রমী মোর থরো লেরিক তারে গিরকরাং দিয়া পাঠাছিল। আমার মামিয়া তো আছিল, এটা তো আসলে এখানে বলেন দিয়া পাঠাছিল। কিতা নাঙহান? কিতা নাঙহান মামিগো? হ্যাঁ। হ্যাঁ। আইন মামিগো নাঙহান নিমে নিংসিং অইলে মাতিক বানা। হ্যাঁ, হ্যাঁ। হায়। লাইলা। লাইলা। ও, লাইলা। হায়, হায়। উগর মাধ্যমে লেরিক উহান দিয়া পেঠেইলে। উহান তার পাঁচশো বুলে আমার চিঠি আনতেছিল, হুনাবিহান। হুনাবিহান, হুনাবিহান। হ্যাঁ, হ্যাঁ, হ্যাঁ। পিছে তো তার লগে ক্লোজ হইতে মি গিরকর লেরিক আহান পেইলু। কার থ্রুতে পেইলু, আমি পাহুরুরি, হয়তো বাই পোস্ট নাইলেও, হয়তো সুশীল কুমার সিংহ বা আমার উত্তম গিরকর মাধ্যমে। উত্তম তো পাই পিছে। আমেরিকাত আছে উত্তম সিংহ মোর ঘরে আছিল না বলছে। হায়, হায়। আমার গিরকর থ্রুতে পেইলু আন, না সুশীলর পরাদে পেইলু আন। মি বা পাহুরুরি, যে হোক। পানার লগে লগে তার কবিতার লেরিক আহান, মি নুয়ালার মাঝে উহানর রিভিউ আহান করেছিল। ওহো। তার পিছে তার একাঙ্ক নাটকর সংকলন আহান দিয়া পেঠাছে। উহানর তো চিকারি বাগিয়া না কিতা বুলে কবিতা সংকলন। ওহো। তার গজে এবার নাম থাম্পাল বুলিয়া কাব্যগ্রন্থ আহান আছিল। আর খুব সাথে নাটক টাটক কিতা কিতি এবার নিংসিং নিরলে, তার চারিগো না পাঁচগো ইয়র, আমার প্রাতঃস্মরণীয় মানুগত, ডাঙরিয়া মানুগত জীবনীর মানে ইয়ে আহান করেছিল, উহানও মোরে দিয়া পেঠাছিল, উহানর গজেও মি রিভিউ কিতা দিছিল। এসা করে করে তা মোর প্রতি তা অতি মানে ঘনিষ্ঠ হইলারি। তাও তা পেয়া নিয়াম হারৌ হইল। তারে মি এমনও বাকান করে দিছিল, তা নিয়াম হারৌ হইয়া হয়তো রে, তার যে কোনো লেরিক আহান নিকলে মোরে পয়লা দিয়া পেঠিল। মি শিলচরও দিয়া পেঠিল, শিলচরে থাইতেও দিয়া পেঠিল, বাই পোস্ট দিয়া পেঠিল, বারো মি গুয়াহাটিত আনার পিছেও তা দিয়া পেঠিল। যেমন, গিরকর ইম্পর্টেন্ট লেরিক আহান বা পাসিল আহান, তা পয়লাকার আমার যেমন ভানুগাছর কৃষক প্রজা আন্দোলন যেহান। আচ্ছা, আচ্ছা। এহানর গজে আগে সাথে গবেষণামূলক লেরিক নাও পাসিল, ওসার তথ্য নাও পাসিল। উহান পয়লা আহান তো গিরকরাংত পেয়া, মি নিয়াম হারৌ হইয়া তারে বাকান করি আমি। উহানর গজে রিভিউ আহান করেছিল নুয়ালার মাঝে। হানতে তার পিছে তা বাংলালো বহুত ডাঙর ডাঙর লেরিক করেছে, তা আমি চিন্তা করি না, তো বাংলাদেশর আমার বিষ্ণুপ্রিয়া সাহিত্যর গজে, সাহিত্যর যে রূপায়ণর গজে করেছে। বা উহানর মাঝে মোর রিভিউ তাও করেছে, বারো আমার কবি শিবেন্দ্র তার অনেক লেরিকর যে রিভিউ করেছে, তাও হবা করে তা বাংলালো অনুবাদ করতে করিয়া তুলিয়া ধরেছে আর কি। হায়, হায়। হানতে উহান ডাঙর আছে। বারো তার পিছে সংস্কৃতির গজে তা হবা করে ই করেছে। বারো আমার লোকসাহিত্যর গজে, বিষ্ণু মণিপুরী লোক, ইয়ে, ফোক টেলসর গজে লেরিক আহান বাংলালো ই করেছে। এসা করে বিভিন্ন, তার যে মানে লাহুলগো কাম আছে তার তা। হায়, হায়, হায়। লাহুলগো কাম। কোথায় সিলেটে, ঢাকা, সিলেটে বাংলাদেশ বেতার কেন্দ্রেও তার আমার তার কথিকা, মানে কথিকা, হুরকাং নাটক বা বারো ইয়ো কবিতা পাঠ করলো, এতা কিতা করলো, আর সাথে করে বিরাট ইন্টারন্যাশনাল লেভেলে ফিলিপাইন্স বা কোন গেছিল পরে। আর কোন নানান দেশে তা আমার তার কবিতা বা ইয়র পাঠ করে তা গেছিল আর কি। আনো ডাঙর আছে আর। বারো ইন্ডিয়াতে আছিল নানান সময়, বারো আমি তে তারে আরো ঘনিষ্ঠ করে পেলু, তার পিছে আমি ইতিহাসর সেমিনার আহান শিলচরে একটা, উহান মি আহ্বায়ক আছে। উহান বিষ্ণুপ্রিয়া মানে ঐতিহাসিক ঘটনা, যে পয়লা ইতিহাস যে আমার সেমিনার আহান আছে না, উহান ডক্টর কালীপ্রসাদ ওঝা আছিল, ব্রজেন দা আছিল, আমার ইয়ো মনোরঞ্জন দা আছিল, শ্রদ্ধেয় মনোরঞ্জন দা, বারো ইয়ো আছিল, প্রফেসর বরুণ দাস কুমার সিংহ আছিল, সুশীল সিংহ দেব, রিটায়ার্ড ডাইরেক্টর মানে ইয়োর এডুকেশনর নাগাল্যান্ডর, এরকম আছিল। তার পিছে আমার ইতিহাস ই করেছে মণিপুরী, হিস্ট্রি অফ মণিপুরী করেছে আমার নামদেব সিংহ গিরকও আছে, প্রফেসর নামদেব। এতা করে আমার সমাজর টপ যেতা ইন্টেলেকচুয়াল, হ্যাঁ। হায়, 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 হায়। এতা তার আছিলা। তানু বাংলাদেশত্ত ছয় সাতগর প্রতিনিধি দল আনা আছিলা। উতার মধ্যে পদ্মা সিংহ গিরক, মস্কসর প্রাক্তন সভাপতি, ও গিরক নেতৃত্বে তানু পাঁচ ছয়গর গ্রুপ। উতার মাঝে ডক্টর রণজিৎ সিংহ আছিল, তাও তার ইতিহাসর তার ইয়ান, মানে, পেপার হান পাকর। আচ্ছা, হায়, হায়, এতার আরিতে নিও নাই, আপনি ওটা গুয়াহাটির উহান সম্বন্ধে খানিক করা। 2012 সনে আমি যোগাযোগ করলাম। হ্যাঁ। আন্তর্জাতিক সাহিত্য ও সংস্কৃতি উৎসব। হ্যাঁ, হ্যাঁ। উহানর মাঝে তো গিরক আসিল আমার নাটকর দল আনো, শুভাশিস সিংহর নেতৃত্বে নাটকর দল আনা, সুশীল আছে, 40গো মানু আসিল। 40গো মানু। বহুত। রঞ্জিত দার আনো স্পেশাল সিগনিফিকেন্স আহান আছে। হ্যাঁ। আয়া তা বহুত ডাঙর ভূমিকা আহান পালন করছে। করেছে। ইয়র যে সাহিত্যর যে আলোচনা তো গিরকর হবা বক্তা অতিথি হিসেবে আছিল বারো। নানান সময় নাটকও আনা তো তার ডাঙর ভূমিকা আহান আছে। হয়, হয়। হাতে এসব করিয়া তা ঔপেই মাততা, লক্ষ্মীন্দ্র তি ডাকতে আমি আইলুগো বুললো আর কি। ঔপেই একদম মোরে সাংঘাতিক ভাবে ইয়ে করে করলো। হায়, হায়। কারণ লক্ষ্মীন্দ্র নিশ্চয়ই হবাহান অইতই বুলে আমি আইলুগো বুললো। এসাদে করে মোরে গ্রহণ করলো। পিছেদে আমি ত্রিপুরার মাঝে এরে ইয়ত গেছিলাম না। 2022-এ আমারে সম্বর্ধনা দিছিলা। বাংলাদেশেত্ত আছিল, ত্রিপুরাত্ত অনুকূল সিংহ, আর আসামেত্ত মোরে সম্বর্ধনা। ত্রিপুরা সরকারর পক্ষ বড় করে ইয়র, মানে, মাইনরিটি ল্যাঙ্গুয়েজ সেলগত, এহান তানু রাসলীলা। উপে রঞ্জিত সিংহ আছে, না? তারও সম্বর্ধনা দিলা। তারও দিলা, আমার হ্যাঁ। তাও আছে। হ্যাঁ। উপেও বার আকু, য়ারি দিল, য়ারি করি, ক্লোজলি য়ারি করি দিলা, আর মানে সমাজর য়ারি বলা, সাহিত্যর য়ারি বলা, বিভিন্ন ধরনর। হাতে পিছেদে তারা গিরকরে বাংলাদেশেত্ত জাতীয় সম্মান পদক মান দিলা বুলিয়া, পয়লা মোরে মাতলো লক্ষ্মীন্দ্র, এবাও কনফার্ম না অছে, কিন্তু অইতই, মি কনফার্ম করাম, কিন্তু মি রাষ্ট্র না করেছে বুললো। কারণ ইনভাইটেশন এবাও না পাসু হানতে, কথা বুলিয়া মোর মত। যেটা পেইলো, পেয়া না, আমি আর চমৎকার হারৌ অইলাং যেটা আমার মানে রাষ্ট্রপতি তারে সম্মান দিলা বাংলাদেশত। ডাঙর সে তারও আপনারাংত এহান হুরু এনে মনিয়ার যে আপনি সময়বদ্ধ নাহান, পুরা যেমন রঞ্জিত সিংহর লগে আমার বাংলাদেশর বেইবুনি আছে, তার হাব্বিরে সম্বোধন করে আপনি মানে শ্রদ্ধাহান খানিক দিলে, কারণ আমি তে নিয়াম ডিগল করলে তে হিম্পি টাঙাই নাই, ওয়াল্লো আপনারে অনুরোধ করুরি। না, না, ঠিক আছে। হ্যাঁ, ঠিক আছে। আসলে তো বাংলাদেশর মানুতে অর্থাৎ তার হাবি হাহাকার করা লাগছে। তার ডাঙর গিরক তো মানুষ জিংতা আছে, হার না পেয়া না তারিও। হ্যাঁ। মরানির পিছনে মানু আসল পরিও না। হ্যাঁ, আর এবাকাও বাংলাদেশর মানু কাত্তারা, আমি ইন্ডিয়ার মানু কাদিয়ার। কাদিয়ার। আজি গিরক নিধনর ফলে আমার ডাঙর শূন্যতা আর সৃষ্টি করলো সমাজে আসলে। হ্যাঁ, হ্যাঁ। মাতলো আর সাহিত্য, সংস্কৃতি, তার ইতিহাস তুলিয়া ধরিয়া, ভানুদাস কৃষ্ণপ্রিয়া, তাহা হাবি তুলিয়া ধরিয়া। বিষ্ণুপ্রিয়া মনে যাতে আর তাতে খাইলো যে লড়াইহান, খাইয়ে তাই আমারে বহুত কন্ডেম করার চেষ্টা করলো, তাহা হাবি ফাইট, যেহান সংগ্রাম করলাম না, যে তাও ডাঙর অগ্রণী মানে সিপাহী, মানে সেনাপতি হিসেবে কাম করে গেল। হ্যাঁ। আতে ও গিরক না, নিশ্চয়ই আমার কাউলিয়া বিরাট মানে হতাশার আর বিরাট দুঃখর য়ারিহান, মানে মাতবো আর মাতিয়া পুরানি নাই, আমার দুঃখ তার আসলে। চারিদিকে অন্ধকার দেহানি আনো সফর, আধার আনতে আবদিল বার সমাজে। আতে আমি প্রভুরাং মি বর মাগুরি প্রভুরে, প্রভুয়ে তারে হবা সদ্গতি দেক, তার আত্মার সদ্গতি দেক। তার যে গর্গিথানক, তার জিলক, বারো তার শৌ জিপুতে তাহা হাবিরও শান্তি দেক। এতা বুলি আমি বাংলাদেশর মানুরে আজিকার জাতীয় বিপর্যয়র দিনে হাবিয়ে মানে ধৈর্য ধরিয়া যাতে আগামী দিনে যে আইতই তারে, মানে রঞ্জিতদার যে প্রেরণা, রঞ্জিতদা যে কাম করে গেল, আমি আমার প্রেরণা আনক, তার নাঙে আমি আগামী দিনে আর আমি যেটা আমার সংগ্রাম আইতই তা আমি মোকাবিলা করে আমি প্রস্তুত থানা লাগবে। এতা বুলি আমি হাবিরে আমি মোর সহমর্মিতা প্রকাশ করুরি। রঞ্জিতদা মরিয়াও না মরছে, আমার প্রত্যেকের অন্তরে তা জিংতা থাকতই। আমার কাজে কর্মে প্রত্যেকখানে এলায় নাশায় প্রত্যেকখানে তার সেই আগত সবসময় থাকতই, তার উপস্থিতি আমি উপলব্ধি করতে। তার যেপেইত থাক আমারে চেইতই, আমারে মানে আশীর্বাদ দিতই বলে আমি মানে চিন্তা করুরি, তার প্রতি মোর শ্রদ্ধা জানিয়া মোর বক্তব্য আনলে করলে। ধন্যবাদ লকেন্দ্র গিরকরে, আপনি বহুত মূল্যবান নিহান আমার কলা মন্দিরর আর্কাইভর মাধ্যমে এহান আমি প্রচার করতাঙাই বুলি আমি নিয়াম হারৌ ইলাং। গিরকরে বহুত বহুত ধন্যবাদ। শুভরাত্রি দিলু। ধন্যবাদ। হ্যাঁ।